హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రసూల్ టెక్. ఏంట్రీ వీడు తమ్నేల్ ఏమో పాలకొండలు వాటర్ ఫాల్స్ అని పెట్టేసి ఇక్కడ అన్నీ ఏంటంటే చూపిస్తాను అనుకుంటున్నారా? ఏం లేదు, ఆ వెళ్ళే రూట్లో మా కడపలో ఉన్నటువంటి కొన్ని బ్యూటిఫుల్ సీనరీస్ మీకు చూపించాలని చెప్పి ఇక్కడ చిన్న వీడియో క్లిప్ తీశాను. ఇప్పుడు మీకు కనిపిస్తున్న స్క్రీన్ కనిపిస్తుంది కడప కలెక్టర్ ఆఫీస్ అంటారు. ఒక్కసారి దాన్ని చూడండి. కార్పొరేట్ ఆఫీస్కి ఏ మాత్రం తీసిపోదు. ఆ లుక్, ఆ ఓవర్ వ్యూ అంతా అసలు ఓ రేంజ్లో ఉంటుందన్నమాట. అది కలెక్టర్ ఆఫీస్ అని ఎవరు అనుకోరు చూస్తూనే. చూసారు కదా ఎంత. నెక్స్ట్ దీని తర్వాత మీకు చూపించాల్సిన ఇంకో బ్యూటిఫుల్ సీనరీ ఏంటంటే ఈ రోడ్డు. దీన్ని మహావీర్ సర్కిల్ అంటారు. ఇది చూసి అచ్చం బ్రిటిష్ కాలం మాదిరి ఒక వ్యూ మాదిరి ఉంటుంది. ఆ పైన మేఘాలు, ఈ చెట్లు, ఈ లైటింగ్ నైట్ పూట వస్తే ఇంకా ఎక్సలెంట్గా ఉంటుంది ఇది ఈ రోడ్ అనేది. ఇంకా లేట్ చేయకుండా వీడియోలో ముందరికి వెళ్ళిపోదాము. మన దారిలో కనపడే ఇంకో బ్యూటిఫుల్ సినారియో ఏంటంటే కన్నా శిల్పారామము. దీన్ని ఇంకా వీడియో చేయాలనుకుంటున్నాను, చేస్తాను. ఇప్పుడు మనకి ఎదురు కనిపిస్తుంది కదా కొండలు, అవే పాలకొండలు అంటారు. ఆ స్ట్రైట్ కనపడే మట్టి రోడ్లోనే మనం లోపలికి వెళ్ళాలి. ఇప్పుడు మనకు స్ట్రైట్గా కనిపిస్తుంది కదా ఒక ఆర్చ్, దాని లోపల స్టెప్స్. అలా పైకి వెళ్తే శ్రీ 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 పాలకొండ స్వామి ఆలయము పైన ఉంటుంది. బట్ మేమైతే ఎప్పుడు పైకి వెళ్ళలేదు. మనం వచ్చిందంతా వాటర్ ఫాల్స్లో ఎంజాయ్ చేయడానికి కాబట్టి సో ఆ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోదాం డైరెక్ట్. ఈ పాలకొండ స్వామి ఆలయంలో జనాలు ఎక్కువ కనిపించరు. అందరూ మ్యాక్సిమం వాటర్ ఫాల్స్ కోసం వస్తారు. బట్ ఎవ్రీ ఇయర్ ఈ శ్రావణ మాసం ఉంటుంది చూసినా, ఫైవ్ వీక్స్ జరుగుతుంది కదా. ఆ 5 వీక్స్ ఇప్పుడు మాత్రం ఇక్కడ కొంచెం జాతర మాదిరి బాగా జరుగుతుంది. ఆ పైకి వెళ్ళాలి, కొండ పైకి పైన ఉంటుంది గుడి. వాటర్ ఫాల్స్ పైనుంచి కూడా చూడొచ్చు, బట్ అయితే దిగలేరు. మనం కింద ఉన్నటువంటి వాటర్ ఫాల్స్కి వెళ్ళాలంటే ఈ విధంగానే వెళ్ళాలి. మనం వాటర్ ఫాల్స్లో దిగి ఎంజాయ్ చేయాలంటే కనుక కింద నుంచే వెళ్ళాలి. సో రూట్ చూస్తున్నారు కదా ఎంత చిన్నగా, అంటే ఒక మనిషి నడిచి వెళ్ళే విధంగా అంత రూట్ మాత్రమే ఉంటుంది. సో ఇంకా లేట్ చేయకుండా మనం ఫాస్ట్గా వెళ్ళిపోదాం. వెళ్ళేటప్పుడు కొంచెం జాగ్రత్తగా వెళ్ళండి, ఎందుకంటే అంత చుట్టుపక్కల ఏమీ మీకు ఇల్లులు, హౌసెస్ ఇట్లాంటివి ఏం కనిపించవు. అంత చుట్టూరు కొండ ప్రాంతంలో మనం కొండకు మధ్యలో వెళ్తున్నాం వాటర్ ఫాల్స్కి. సో వెళ్ళేటప్పుడు ఎవరైనా సరే మార్నింగ్ నుంచి ఈవినింగ్ వరకు ప్లాన్ చేసుకునే విధంగా వెళ్ళండి. ఈవినింగ్ తర్వాత అక్కడ ఎవరు ఉండరు. జాగ్రత్త కొంచెం, అంటే కొండ ప్రాంతం కాబట్టి జంతువులు అన్నీ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి. ఇప్పుడు మనకు కనిపించే కింద వాటర్ అన్నీ అక్కడ నుంచి, ఆ వాటర్ ఫాల్స్ నుంచి వచ్చే వాటరే. ఇక్కడ మ్యాక్సిమం అందరూ షూటింగ్ స్పాట్గా అనుకుంటారు. అంటే షూటింగ్స్ తీసుకోవడానికి ఎవరైనా సరే యూట్యూబర్స్ కానీ షార్ట్ ఫిల్మ్స్ తీసేటోళ్ళు కానీ మ్యాక్సిమం ఇక్కడికే వస్తారు. వెళ్తున్న దారిలో ఈ గ్యాంగ్ అంతా కనిపించినారు. అంటే వీళ్ళు వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళలేక పిల్లలతో ఎంజాయ్ చేయాలని చెప్పి ఇక్కడ చిన్న కొన్ని వాటర్లోనే ఎంజాయ్ చేయడానికి ఇక్కడే కూర్చున్నారు మొత్తం ఫ్యామిలీ అంతా. చూస్తున్నారు కదా ఎంతమంది ఉన్నారు, ఎంత గోలగోల ఉందంటే అంత గోలగోల ఉంది ఇక్కడ. వీడు నా ఫ్రెండ్ సాయి. వీనికి వాటర్ ఫాల్స్ అన్న నేచర్ అన్న చాలా ఇష్టము, అందుకే చాలా ఎంజాయ్గా ఉన్నాడు వెళ్ళడానికి ఇక్కడికి. మామూలుగా సమ్మర్ సీజన్లో వచ్చినామంటే కానీ వాటర్ కొంచెం లెవెల్ తక్కువగా ఉంటుంది. ఈ చెట్లన్నీ కొంచెం తగ్గి ఉంటాయి. బట్ ఇప్పుడు బాగా రైనీ సీజన్ స్టార్ట్ కావడం వల్ల చెట్లన్నీ గుబురుగా పెరిగి మనుషులు మొత్తం, అంటే రూట్ని కవర్ చేసే విధంగా మనం చూసేదానికి ఎట్లుంటుందంటే కన్నా ఒక చెట్లు మధ్యలో, కొండల మధ్యలో గృహల్లో వెళ్తానట్లు మనకు ఫీలింగ్ వస్తుంది అనమాట. మళ్ళీ మీరు నడుచుకుంటూ దాదాపుగా ఒక 1 కిలోమీటర్, మ్యాక్సిమం 1 కిలోమీటర్ ఉంటుంది లోపలికి నడిచి అంత ఉంటుంది. సో మనం జాగ్రత్తగా రూట్ మిస్ కాకుండా చూసుకుంటూ వెళ్ళాలి.
చూస్తున్నారు కదా, అది అక్కడ వాటర్ ఫ్లో కనపడడం స్టార్ట్ అయింది. ఇప్పుడు మనం ఈ సౌండ్ కూడా మనము వినొచ్చు బాగా. అద్దా వచ్చేసింది. ఇక్కడి నుంచి మనకు కనిపిస్తుంది వాటర్ ఫాల్స్ అనేది పైనుంచి పడ్డం. అక్కడ డైరెక్ట్ స్టెప్స్ మీద వెళ్తే అక్కడ దాకా వెళ్ళొచ్చు. బట్ కింద ఎంజాయ్ చేయాలంటే ఇట్లా వెళ్ళాలి. షార్ట్ ఫిలిమ్స్ తీసుకోవాలనుకునే వాళ్ళు డైరెక్ట్ కొండ పైకి వెళ్తారు. అక్కడ ఉన్న వాటర్ ఫాల్స్లో ఏదైనా సమ్ సీన్స్ షూట్ చేసుకుంటారు. డ్రోన్ వ్యూస్ అవన్నీ క్యాప్చర్ చేయడానికి పైకే వెళ్తారు. చూస్తున్నారు కదా, ఆల్రెడీ పైన ఎవరు ఉన్నట్టున్నారు అక్కడ. ఈ వాటర్ సౌండ్స్ని బాగా ఎంజాయ్ చేయండి. నెక్స్ట్ వచ్చేది మెయిన్ వాటర్ ఫాల్ సౌండ్ ఇంకా భయంకరంగా ఉంటుంది. ఫైనల్లీ మనం రీచ్ అయిపోయినాము పాలకొండలు వాటర్ ఫాల్స్కి. ఇదే ఈ వాటర్ ఫాల్స్ యొక్క ఒరిజినల్ సౌండ్ అనమాట. వింటున్నారు కదా. ఇంకా వాటర్ ఫాల్స్ చాలానే ఉండిపోయాము. ఇంకా లేట్ చేయకుండా ఫొటోస్ దిగడం స్టార్ట్ చేసాము. ఫొటోస్ దిగేసిన తర్వాత మళ్ళీ వాటర్లో దిగుదాం అనుకున్నాము. ఫొటోస్ అన్నీ దిగడం అయిపోయాక ఇంకా ఏ మాత్రం లేట్ చేయకుండా డైరెక్ట్ వాటర్ ఫాల్స్లో దిగి ఎంజాయ్ చేసేసాము. దట్స్ ఆల్ గైస్. చూశారు కదా, ఇదే మా కడపలో ఉన్నటువంటి పాలకొండలో వాటర్ ఫాల్స్. మరిన్ని ఇలాంటి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మటుకు మర్చిపోద్దండి. థ్యాంక్స్ ఫర్ వాచింగ్.